안녕하세요. 안나입니다. 준비한 낭독은 자존감에 관한 명언입니다. 자아 존중감은 객관적이기보다는 개인적이고 주관적일 것입니다. 나는 사랑받을 만한 가치가 있는 소중한 사람이고 유능한 사람이다. 등등 여러 가지 좋은 생각과 말들은 여기에 모두 속하는 것 같습니다. 사람들은 흔히 말합니다. 자존감이 높아야 해. 자존감이 높은 사람이 돼야지. 누구나 다 자존감이 높은 사람이 되고 싶을 것입니다. 그런데 누군가에게는 이런 마음을 갖는 것 자체가 매우 힘들고 어려운 일이기도 할 것입니다. 갑자기 불안과 강박이 밀려오면 높았던 자존감도 바닥으로 떨어지기도 하고 원래부터 없었던 자존감은 더 내려갈 곳 없이 내려가기도 합니다. 그럴 때 저는 그냥 혼자 말합니다. 그래, 불안이 밀려와 힘들어지는구나. 다시 지나가겠지. 라고 말입니다. 자존감은 있는 그대로의 모습에 대한 긍정을 말합니다. 그러니까 있는 그대로의 내 모습을 사랑하고 감사하며 바라볼 수 있도록 저도 여러분도 노력했으면 좋겠습니다. 그럼 지금부터 자존감에 관한 명언을 낭독해 드리겠습니다. 자존감에 관한 명언. 스스로 자신을 존경한다면 다른 사람도 당신을 존경할 것입니다. 공자. 할수 있다고 믿는 사람은 그렇게 되고, 할수 없다고 믿는 사람도 역시 그렇게 됩니다. 샤롤드 골. 머리에서 발끝까지 당신을 빛나 보이게 하는 것은 바로 자신감입니다. 당당하게 미소 짓고 초조함으로 말을 많이 하지 않고 걸을 때는 어깨를 펴고 활기차게 걷는 것만으로도 충분합니다. 주위 환경에 기죽지 않으며 아니면 아니라고 말할 수 있는 당당함이 필요합니다. 당신을 놓치는 사람은 평생 후회하게 될 것이라는 자신감을 가져야 합니다. 당신은 앞으로 무한히 발전할 것이고 당신의 노력은 세상 속에서 당신을 빛나게 할 것입니다. 앤드류 카네기. 낮은 자존감은 계속해서 브레이크를 밟으며 운전하는 것과 같습니다. 맥스웰 말츠. 남들이 당신을 어떻게 생각할까? 너무 걱정하지 마십시오. 남들은 그렇게 당신에 대해 많이 생각하지 않습니다. 당신이 동의하지 않는 한이 세상 누구도 당신이 열등하다고 느끼게 할수 없습니다. 엘레노어 루스벨트. 우리는 다른 사람과 같아지기 위해 인생의 4분의 3을 빼앗기고 있습니다. 쇼펜하우어. 가장 용감한 행동은 자신을 위해 생각하고 그것을
큰 소리로 외치는 것입니다. 가브리엘 샤넬. 또 실패했습니까? 괜찮습니다. 다시 실행하면 됩니다. 그리고 더 나은 실패를 하십시오. 사뮤엘 베케트. 어제와 똑같이 살면서 다른 미래를 기대하는 것은 정신병 초기 증세입니다. 아인슈타인. 나에 대한 자신감을 잃으면 온 세상이 나의 적이 됩니다. 랄프 왈도 에머슨. 이성으로 비관해도 의지로서 낙관해야 합니다. 안토니오 그람시. 왜 자꾸 남이 하는 일만 선망합니까? 당신 자신이 되어야 합니다. 다른 사람의 자리는 모두 찾습니다. 김난도 교수. 인생에서 가장 슬픈 세 가지가 있습니다. 첫 번째, 할 수 있었는데. 두 번째, 해야 했는데. 세 번째, 해야만 했는데. 입니다. 루이스. 비관론자는 어떤 기회가 찾아와도 어려움만 바라봅니다. 반면 낙관론자는 어떤 난관이 찾아와도 기회를 바라봅니다. 윈스턴 처칠. 자신의 능력을 믿어야 합니다. 그리고 끝까지 굳게 밀고 나아가야 합니다. 로잘린 카터. 스스로 알을 깨면 한 마리 병아리가 되지만 남이 깨주면 계란프라이가 됩니다. 작자미상. 우리는 우리가 가지고 있는 15가지의 재능으로 칭찬받으려 하기보다 갖고 있지 않은 한 가지 재능으로 돋보이려고 안달합니다. 마크 트웨인. 당신의 길을 가십시오. 남들이 뭐라 하든지 내버려 두십시오. 단테. 당신이 저지를 수 있는 가장 큰 실수는 실수를 두려워하는 것입니다. 엘버트 하버드. 누구나 재능은 있습니다. 드문 것은 그 재능이 이끄는 속으로 따라 들어갈 용기입니다. 에리카 종. 당신이 되고 싶었던 어떤 존재가 되기에 지금도 결코 늦지 않았습니다. 조지 엘리엇. 고개를 들어라. 각도가 곧 태도입니다. 프랭크 시나트라. 그들이 당신을 뭐라고 부르는지 중요하지 않습니다. 문제는 당신이 그들에게 뭐라고 대답하는가입니다. 필즈.
당신 자신이 되어야 합니다. 다른 사람은 이미 있습니다. 오스카 와일드. 화려한 연극은 계속되고 당신 또한 한편의 시가 됩니다. 윌트 히트먼. 당신은 다만 당신이란 이유만으로 사랑과 존중을 받을 자격이 있습니다. 앤드류 매튜스. 삶은 자기 자신을 찾는 여정이 아닙니다. 자기 자신을 만드는 과정입니다. 조지 버나드 쇼. 우리의 자존감은 다른 사람의 생각이 아닌 우리가 스스로를 어떻게 생각하고 있는지에 달려 있습니다. 글로리아 게이너. 가장 불행한 사람은 뭐든지 부정적인 생각을 하는 사람입니다. 작자미상. 아는 것이 힘이었던 시대는 지나갔습니다. 생각이든 결심이든 실천이 없으면 아무 소용 없습니다. 하는 것이 힘입니다. 우종민 교수. 자존감은 자기에 대한 신뢰에서 옵니다. 문제를 스스로 해결하고 극복해본 경험에서 옵니다. 부모의 과잉 보호는 아이가 자신감을 가질 기회를 박탈합니다. 아이가 마땅히 당해야 할 고통이라면 당하게 해야 합니다. 아이의 문제를 대신 해결해 주는 것은 아이를 무능력하게 만드는 것입니다. 나를 사랑하게 하는 자존감 중에서 당신이 저지를 수 있는 가장 큰 실수는 실수를 할까 두려워하는 것입니다. 엘버트 하버드. 믿음이 부족하기 때문에 도전하길 두려워하는 바. 나는 스스로를 믿습니다. 무하마드 알리. 다른 사람들의 떠들썩한 소리에 자신의 내면의 소리가 묻혀서는 안 됩니다. 가장 중요한 것은 자신의 마음과 직관을 따라 용기를 내는 것입니다. 스티브 잡스. 승자가 즐겨 쓰는 말은 다시 한번 해보자이고 패자가 즐겨 쓰는 말은 해봐야 별 수 없다 입니다. 탈무드. 나는 힘과 자신감을 찾아 항상 바깥으로 눈을 돌렸지만 자신감은 내면에서 나옵니다. 자신감은 항상 그곳에 있습니다. 안나 프로이드. 최악의 고독이란 지금의 나 자신과 불편한 상태로 지내는 나날들입니다. 마크 트웨인. 힘겨운 상황에 처하고 모든 게 장애로 느껴질 때 단 1분조차도 더는 견딜 수 없다고 느껴질 때
그때야말로 결코 포기하지 말아야 합니다. 바로 그런 시점과 위치에서 상황은 바뀌기 시작합니다. 해리엇 비처 스토우. 우리는 다르게 만들어졌습니다. 이 사실을 받아들이면 다른 사람과 비교하거나 경쟁하는 일도 없을 것입니다. 다른 사람처럼 되려고 애쓰다 보면 영혼이 움츠러듭니다. 우리는 자신을 표현하기 위해서 이 땅에 왔습니다. 루이스 헤이, 치유 중에서. 우리에게 일어난 모든 일들은 결국 우리를 위한 것입니다. 나에게 일어난 모든 고통과 불행의 시간들은 기쁨과 행복을 위해 반드시 필요했습니다. 아니타 무르자니, 나로 살아가는 기쁨 중에서. 세상에 대한 자신감을 가지고 역경과 맞서 싸워야 합니다. 어떤 고난이라도 반드시 끝이 있기 마련입니다. 발타사르 그라시안. 열등감을 근본적으로 버리려면 무엇이든 우월함과 열등함, 좋고 나쁨으로 구분하는 습관에서 벗어나야 합니다. 윤홍균, 자존감 수업 중에서. 자존감이 낮아져 있어도 괜찮습니다. 그 덕에 더 노력할 수 있었고, 때론 무기력에 빠져 쉬는 시간도 가질 수 있었습니다. 윤홍균. 경험이 무슨 일을 할지 말해주고 자신감이 그 일을 할 수 있게 합니다. 스탠 스미스. 삶은 자기 자신을 찾는 여정이 아니라 자기 자신을 만드는 과정입니다. 조지 버나드 쇼. 내가 너의 편이 되어줄게. 괜찮다 말해줄게. 다 잘 될 거라고. 넌 빛날 거라고. 넌 나에게 소중한 사람이야. 내가 내 편이 되어줄게 중에서. 단지 상상하는 것만으로도 세상의 일들을 바꿀 수 있는 능력에 대해 나는 점점 더 강하게 이끌렸습니다. 사랑이 없는 자리에 사랑이 들어서게 되면 세상이 어떻게 변하는지를 나는 볼 수 있었습니다. 인간의 문명이란 것도 특정한 시기에 이런 사랑의 힘에 초점을 맞춤으로써 변화될 수 있었습니다. 이런 일이 생길 때마다 역사는 새로운 방향으로 나아갑니다. 데이비드 호킨스, 의식혁명 중에서. 자기를 알아주지 않음을 근심하지 말고 알아줄 만한 근본을 갖추기에 힘써야 합니다. 공자. 불가능은 소심한 자의 환상이요, 비겁한 자의
도피처입니다. 나폴레옹. 나는 수천 번의 실패가 아니라 수천 번의 과정을 거쳤을 뿐입니다. 에디슨. 강한 사람은 자신의 힘을 만끽할 목적으로 상대에게 상처 주지 않습니다. 진정으로 강한 사람은 이를 같이 높여줍니다. 서로를 화합하게 합니다. 미셸 오바마. 자신의 삶을 사랑하는 것과 자신이 사랑하는 삶을 위해 탐욕스러워지는 것은 종이 한 장의 차이입니다. 마야 안젤루. 내가 나를 위해 주지 않는다면 누가 그렇게 하겠습니까? 라피 힐레. 아무것도 변하지 않을지라도 나 스스로 변하는 순간 우주가 변합니다. 오노레드 발자크. 모든 인간은 개인으로서 존중받아야 하며 그 누구도 우상으로 숭배해서는 안 됩니다. 알버트 아인슈타인. 실현당한 자신을 발견하는 것은 자존심의 상처가 됩니다. 잊기 위해 최선을 다하고 그렇게 하지 못했다면 최소한 그런 척이라도 하십시오. 몰리에르. 결승선에 대한 어떤 정해진 생각이 있었다면 내가 그 결승선을 이미 몇 년 전에 넘었을 거라고 생각하지 않습니까? 빌 게이츠. 다른 누군가가 되어서 사랑받기보다는 있는 그대로의 나로서 미움받는 것이 낫습니다. 커트 코베인. 자존심은 가장 고귀한 인격을 망칩니다. 클라디우누스. 나는 자신이 사는 곳을 자랑스럽게 여기는 사람을 보길 원합니다. 나는 그 지역 또한 그가 살고 있다는 사실에 자랑스러워하는 모습을 보기 원합니다. 에이브라임 링컨. 인생의 선택에 타인의 말은 필요 없어요. 은하철도 999에서. 만약 당신이 힘들다면 그건 당신의 인생을 살고 있지 않기 때문입니다. 작자미상. 나는 신발이 없음을 한탄했는데 거리에서 발이 없는 사람을 만났습니다. 데일 카네기. 내가 나를 사랑하기 시작하면 세상도 나를 사랑하기 시작합니다. 혜민 스님. 세상이라는 퍼즐의 한 조각이 되어야 합니다. 당신 없이는 완성될 수 없도록 말입니다. 작자미상.
타인의 행복에 시선을 빼앗기지 말고 부디 당신의 행복을 거머쥘 수 있도록 보람찬 나날을 보내야 합니다. 당신은 이제부터 시작이니까요. 서두르지 말고 인생을 너무 삐뚤게 보거나 원망하거나 미워하거나 샘내지 않기를. 그게 당신에 대한 나의 작은 바람입니다. 치즈 히토나리 사랑을 주세요 중에서 수많은 사람들이 눈앞에 펼쳐진 자기 몫의 행복을 놓치고 살아갑니다. 그것을 찾지 못해서가 아니라 그것을 충분히 누리지 못해서, 그것이 없어서가 아니라 그것을 즐길 줄 몰라서입니다. 패터. 사는 것은 누구에게나 녹록하지 않습니다. 그래서 우리는 끈기를 가져야 하며 무엇보다 자기 자신을 믿어야 합니다. 우리는 모두 무엇인가를 할 수 있는 재능을 타고났으며 이 재능은 어떤 값을 치르더라도 반드시 살려야 한다고 확신해야 합니다. 마리 퀴리. 항상 스스로를 존중하는 마음으로 살기란 쉽지 않습니다. 하지만 스스로를 따뜻하게 감싸 안는 일, 스스로 가치 있는 존재임을 깨닫고 자기를 존중하는 마음을 발전시켜 나가는 일은 결국 우리 자신의 몫입니다. 기네스 펠트로. 인생은 얼마나 빨리 지나가고 있습니까? 최초의 4분의 1은 깨닫지 못하는 사이에 지나가고 마지막 4분의 1은 즐거움을 누릴 새도 없이 지나갑니다. 그리고 이렇듯 쓸모없는 양극 사이의 기간도 잠, 노동, 고통, 속박, 온갖 슬픔 등으로 소비됩니다. 인생은 짧습니다. 장자크 루소. 어느 것이 잘할지는 결코 알 수 없습니다. 그러니 계속해서 씨를 뿌려야 합니다. 어쩌면 모두 잘할 수도 있을 것입니다. 아인슈타인. 좋은 것도 나쁜 것도 아직 정해진 것은 없습니다. 그러나 당신의 생각이 그렇게 만들 수 있습니다. 셰익스피어. 건강한 자존감을 갖고 싶다면 무엇보다 먼저 스스로에게 너그러워져야 합니다. 박진영. 할 수 있다고 말하다 보면 결국 해내게 됩니다. 시몬 쿠퍼. 할 수 있는 일을 해낸다면 우리 자신이 가장 놀라게 될 것입니다. 토마스 에디슨. 사람은 스스로 믿는 대로 됩니다. 엔톤 체업. 자신을 믿는 순간 어떻게 살아갈지 알게 됩니다. 괴테.
어떤 이들은 자신의 상관에 대한 존경심을 너무도 많이 가진 나머지 자기 자신을 위한 존경심은 남겨두지 않고 있습니다. 피터 맥가더. 진정한 힘은 내면에서 나옵니다. 원래부터 당신의 것인 힘을 되찾으십시오. 당신의 반응에 대한 통제권을 가진 사람은 바로 당신입니다. 세상에 하나뿐인 나 사랑하기 중에서 스스로를 모멸하는 자라 하더라도 모멸하는 당사자로서의 자신은 존중하는 법입니다. 니체. 자신의 잠재력에 대한 인식과 자신의 능력에 대한 자신감만으로도 더 좋은 세계를 만들 수 있습니다. 달라이라마. 모든 사람이 경탄할 만한 잠재력을 가지고 있습니다. 자신의 힘과 젊음을 믿어야 합니다. 모든 것은 내가 하기 나름입니다. 라고 끊임없이 자신에게 말하는 법을 배워야 합니다. 앙드레지드. 그대는 누가 뭐라 해도 우주 유일의 존재입니다. 이회수. 절대로 약해지면 안 된다는 말 대신, 뒤처지면 안 된다는 말 대신, 지금 이 순간 끝이 아니라 나의 길을 가고 있다고 외치면 돼. 마야의 노래, 나를 외치다 중에서 누구나 재능은 있습니다. 드문 것은 그 재능이 이끄는 암흑 속으로 따라 들어갈 용기입니다. 에리카 종. 어려움은 낙담이 아니라 분발하기 위한 것입니다. 인간의 정신은 갈등을 통해 점점 강해집니다. 윌리엄 앨러리 채닝. 어떤 일을 달성하기로 결심했으면 그 어떤 지겨움과 혐오감도 불사하고 완수해야 합니다. 고단한 일을 해낸 데서 오는 자신감은 실로 엄청납니다. 아놀드 베넷. 내가 있는 곳이 낙원입니다. 볼테르. 만족은 결과가 아니라 과정에서 옵니다. 제임스 딘. 자신을 사랑하는 것은 평생에 걸친 연애의 시작입니다. 오스카 와일드. 둘레의 큰 나무도 털끝만한 싹에서 생겼고 9층 높이의 누각도 한 줌의 흙에서 시작됩니다. 노자. 내가 코끼리라면 우선 세상 모든 것은 제각각 유일한 존재라고 이야기할 거야. 세상에는 태양도 하나, 달도 하나, 그리고 너희 인생도 단 한 번뿐이라고.
코끼리의 마음 중에서 당신의 노력을 존중해야 합니다. 당신 자신을 존중해야 합니다. 자존감은 자제력을 낳습니다. 이 둘을 모두 겸비하면 진정한 힘을 갖게 됩니다. 클린트 이스트우드. 이름이란 게 무슨 소용입니까? 장미꽃은 다른 이름으로 불려도 똑같이 향기로울 것입니다. 윌리엄 셰익스피어. 남이 보고 싶어 하는 것보다 내가 보여주고 싶은 것을 해야 합니다. 그것이 내 스타일입니다. 가수 싸이. 오늘을 붙들어야 합니다. 되도록 내일에 의지하지 마십시오. 그날 그날이 1년 중에서 최선의 날입니다. 에머슨. 너는 그 무엇도 아니야. 그렇지만 너는 그 무엇도 될 수 있는 아이야. 개그우먼 이영자. 보아라, 들어라, 선택하라, 행동하라. 바바라 홀. 절대 후회하지 마십시오. 좋았다면 추억이고 나빴다면 경험입니다. 캐롤 더 킹턴. 상처는 새로 돋는 살의 전제 조건입니다. 구병모 위저드 베이커리 중에서 성공으로 가는 중요한 열쇠 한 가지는 자신감이고 자신감을 얻는 중요한 열쇠는 준비성입니다. 아서 애쉬. 자신을 내보여야 합니다. 그러면 재능이 드러날 것입니다. 발타사르 그라시안. 인생은 과감한 모험이던가 아니면 아무것도 아닙니다. 헬렌 켈러. 현재 속에 존재한다는 것은 잡념을 없앤다는 뜻입니다. 그것은 바로 지금 중요한 것에 관심을 쏟는다는 뜻입니다. 스펜서 존스. 내일에 대해서는 아무것도 모릅니다. 우리가 할 일은 오늘이 좋은 날이며 오늘이 행복한 날이 되게 하는 것입니다. 시드니 스미스. 절대 어제를 후회하지 마십시오. 인생은 오늘의 내 안에 있고 내일은 스스로 만드는 것입니다. 엘 론 허버드. 잘 들으셨나요? 그러시다면 구독과 좋아요, 알림 설정 부탁드립니다. 저는 책 읽어주는 안나였습니다. 감사합니다.